그때 저녁에는 뭐 하시는 거야? 무슨 말인지 알지? 아파. 야, 아프다고. 쟤네들 뭐야? 여자. 보면 몰라, 여자. 누가 여잔 거 몰라? 근데 왜 끼고 다녀? 아니, 내가 일 끝나고 만났어. 만났는데, 근데 네가 뭔 상관이냐고. 상관 있어. 내 집에 있는 동안 내 허락받고 움직여. 야! 야! Hey, this is my story.